ลงไว้ พระองค์เตไทย อันเป๋นลูกศิษย์ตถาคตเจ้า บัดนี้ผู้ข้าขออาราธนาต้านเจ้า จุ่งเตสนาธรรม ธัมโม ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา ขอตุ๊เจ้าคุณ แก้วสามประก๋าน ซึ่งมีสาธุเจ้า ทั้งองค์เก่าองค์ใหม่ องค์ใหญ่องค์น้อย อันประดิษฐาน ณ พระอุโบสถหลังใหม่หลังงาม ณ ตี้นี้ ขอปู๋จายังคุณพระธรรม พุทธาภิเษก ธรรมชะตาผู้เกิดตึงเก๊า ขอถวายความเคารพอาจารย์พระครูหิรัญสุภัทรา เจ้าอาวาสวัดแม่ห้องเงิน เจ้าคณะตำบลแม่ปุ่งแม่เงิน ตลอดเถิงคุณโยมพิชญา ตลอดเถิงคณะครูบาอาจ๋ารย์ ศรัทธาตี้จองห้องวัดทุกท่าน อาตมาภาพในก๋านตี้สอง เรื่องของก๋านตี้ทำอบรมสมโภชพุทธาภิเษก ในก๋านตี้สอง โอกาสนี้จะบ่หื้อเสียเวลาเนาะ มันยังมีหลายก๋านหลายพวก ศรัทธาญาติโยมทั้งหลายก็ตั้งอกตั้งใจ๋ฟังพระธรรมเทศนาเพื่อเกิดเป็นอานิสงส์ และก๋านฟังธรรมอย่างหลวงพ่อพระครูปฏิภาณ ลุงดอย ได้เทศนาธรรมครั้งแรกโดยแบบพระคาถาธรรมจบลงไป โอกาสนี้ถ้าอาตมาภาพเสียงมันบ่เข้าตี้ก็ตาม ขออภัย ช่วงนี้บ่ค่อยได้ยั้งนักเรื่องก๋านเตสน์ แต่จะพยายามประคับประคองให้มันถึงที่สุด ถึงที่สุด และจะลองศรัทธาญาติโยมทั้งหลายในโอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ อะโต อะหัง วันทามิ สิรสา พุทธัง ธัมมัง สังฆัง เอโส ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นครูแห่งเฮาตังหลาย ต๋นได้ตรัสผญาสัพพัญญุตญาณ พระก็อาศัยซึ่งมหากรุณาแก่สัตว์โลก ต๋นเจ้าก็ได้บำเพ็ญบารมีธรรม 30 ทัศ ตั้งแต่นั้นอันผาถนาเจ้า ก็ท่องเที่ยวไปในวัฏสงสารตลอดต่อเต้าเถิงจาติอันเป๋นพญาพระเวสสันดรอันเสี้ยงอายุแห่งต๋นแล้วก็นำเอาไปเกิดจั๊นฟ้าตุสิตา มีหมู่เตวดาตังหลายอันอยู่ในหมื่นโลกจักรวาล อันว่าเตวดาตังหลายก็มาจุมนุมกั๋นแล้วก็โอกาสอาราธนาโดยกำว่า กาโย ยันเต มหาวีระ ข้าแต่เจ้าต๋นมีเปียรอันมาก อะยังกาโล ก็เป๋นกาละอันควร ลงมาเกิดในมนุษย์โลกเมืองคน เกิดตรัสสัพพัญญุตญาณเป๋นพระพุทธเจ้า ขออัญเจิญลงไปเถิดว่าอั้น เมื่อนั้นโพธิสัตว์เจ้าก็จุติจากจั๊นฟ้าตุสิตา แล้วก็ลงมาเกิดในตระกูลพญาสักกะเจ้า ครบถ้วนสิ้นเดือนเต็มแล้วเจ้า ก็เกิดมาจากต๊องแม่อ้อยนาสุติสักหน ตี้ว่าแล้วยกตี๋นเจ็ดบาทย่างแล้วเล็งดู เหมือนรูปภาพจังหวันเพ็ญสิ้นในบาทมันโลมัสมิงโก โลกัสสมิง อะหัง อันว่ากูแควนยิ่งกว่าโลก เป๋นใหญ่กว่าโลกตังสาม ส่วนมหาสัตว์เจ้า อยู่ฆราวาสยาวเรืองตลอดอายุ 29 ปี๋ ยังมีในวันนึ่งก็เสด็จไปหันยังเนมิตแห่งสี่ประก๋าน คือคนเฒ่าจ้ำจันลา อันทรงพยาธิอันต๋ายแล้ว และหันนักบวชเจ้า ก็สาระเสียแล้วยังราชสัมปัตติตังหลาย ลวดหนีออกบวชเป๋นพระฤๅษีอยู่ในป่าเดือบเคียงข้ามฝั่งแม่น้ำอโน มานาทีก็ยังตนซึ่งอันกระตำเปียงกับวัสสาเจ้าก็ฮับเอาแล้วยังเข้ามาทุพยาอันนางสุจาตาหาเฮือ เป๋นตานในวันออก 15 ค่ำเดือนวิสาขะเจ้าเสวยเวยยังเข้ามาทุพยาบนฝั่งแม่น้ำเน รัญจราแล้วก็ทอดยังตะไลกำลงสู่แม่น้ำเนรัญจรา ในกาละยามนั้นโพธิสัตว์เจ้าก็ฮับเอาข้าแปดกำมือจากพราหมณ์ในกาละอันใก้ค่ำแล้วก็เสด็จไปสู่เก๊าไม้เสว มหาโพธิอันเป๋นไชยมังคละ โดยหนตางอันเตวดาหากประดับไว้ดีนัก เจ้าก็เอาข้าแปดกำมือปูแล้วนั่งอธิษฐานปฏิญาณอันว่าใจ๋ เข่งข้าจะป๊นจากอาสวะปาปธรรมตังหลาย เปื้อปรารถนาเอาภาวะเมื่อลุงโกฏจักนั้นเสียยัง บัลลังก์จักนั้นปับปับแห่งเจิงเหนือแก่นแก้วอันนี้บ่ลุกไปไหน เจ้าก็อธิษฐานสันนี้แล้วก็นั่งอ้อยนา เฉพาะซึ่งติสะหนวันออกในเมื่อพระสุริยะอาทิตย์ตกต่ำลำดับลอยไปแล้วตน เจ้าก็กำจัดยำยีเสียแล้วยังกำแห่งเทวบุตรบุญมันมันตังหลาย เต้านั้นพระพักตร์แห่งเจิงตังสติปฏิภาณ ไว้ซึ่งหื้อมีนาอันเหยไปไปหน้าสักหน่อย โพธิสัตว์เจ้าคือเจ้าสิทธัตถะก็แควนปรากฏหมาย รู้ยังอานาปานสติกรรมฐาน กูหากหายใจ๋เข้าออกหื้อยืนยาว หายใจ๋ออกหื้อยืนยาว หายใจ๋เข้าหื้อสั้น หายใจ๋ออกหื้อสั้น บัดนี้โพธิสัตว์เจ้าแควนกฎหมายฮู้อานา สติกรรมฐานว่าผู้ใดเสวยยังกายทิกะทุกขะเจติกะทุกข์ ยามเมื่อหายใจ๋เข้าก็ได้เสวยเวยกายิกะทุกข์และเจตสิกะทุกข์ตังหลาย ยามเมื่อหายใจ๋ออกก็ได้ระงับสังขารอันแต่งแป๋ง หายใจ๋เข้าก็ระงับแล้วยังก๋ายสังขารอันแต่งแป๋งตน หื้อหายใจ๋เข้าออกได้เสวยปีติสองประก๋าน หายใจ๋เข้าบัดนี้กูก็ได้เสวยปีติสองประก๋าน เมื่อยามหายใจ๋ออกก็ได้เสวยปีติสองประก๋าน เมื่อหายใจ๋ออกก็ได้เสวยกายิกสุข หายใจ๋เข้า ก็ได้เสวยสุข หายใจ๋ออกก็ได้เสวยจิตสังขารอันแข็งแป๋งใจ๋ หายใจ๋เข้าก็ได้เสวยจิตสังขาร ยามเมื่อโพธิสัตว์เจ้าหายใจ๋ออกและหายใจ๋เข้า ระงับเสียยังจิตสังขาร หายใจ๋ออกและเข้า ก็ได้เสวยจิตสังขาร คือจิตอันเป๋นอันเดียว หายใจ๋ออกและหายใจ๋เข้า หื้อจมจื้นยินดีในกรรมฐาน หายใจ๋ออกก็ยังมีจิตใจ๋หื้อมั่น หายใจ๋ออกและเข้าแล้วจิตใจ๋หื้อเป๋นป้อยป๊นจากธรรมตังสี่ ขณะเมื่อหายใจ๋ออกและหายใจ๋เข้าก็ระงับเป๋นหันยังอนิจจธรรมอันบ่มั่นบ่เตี้ยง หายใจ๋ออกแล้วเข้าก็รำเปิงหันยังพระนิพพานอันโต จากราคะปัสสะปิ ก็หายใจ๋ออกและหายใจ๋เข้าก็รำเปิงหันนิพพานอันดับตุ๊กข์ ในขณะเมื่อหายใจ๋ออกและเข้าก็ปำรำเปิงหายังกองปฏิบัติอันและยังตุ๊กข์แล้วหายใจ๋ออกหั้นแล ส่วนเจ้าสิทธัตถะกุมารก็มีพิจารณาดูแล้วยังอานาปานสติกรรมฐานก็บังเกิดใจ๋อันกุมารยามนั้นเจ้า ก็ปราลงซึ่งเป๋นเปียงหื้อตั้งมั่น มีใจ๋เป๋นอันนึ่งอันเดียว แต่สิ่งเดียวจากกิเลสกาม และวัตถุกามอันสงัดจากอกุศลธรรมตังหลาย เจ้าก็ได้เถิงโสกิยปฐมญาณดวงหัวเทียน อันเป๋นกับด้วยญาณวิตก ญาณวิจารได้ยังวิเวกสอง คือกายวิเวกและจิตใจ๋วิเวกได้ยังปีติสุข ยามนั้นเจ้าก็ได้เถิงปฐมญาณดวงกว้าง 32 ระงับยัง ปีติวิจญาณบังเกิดยังคารวะอันนึ่งอันเดียวแห่งจิตอันหาปีติวิจารบ่ได้ จึงได้ปีติสุขตน เจ้าก็ได้เสวยกายิกสุขและเจตสิกสุข โดยสมาธิอันตั้งมั่นมีปัญญาอันตื่นจื้นประกอบไปโดยอุเบกขาอันหาราคะบ่ได้ โดยปีติห้าประก๋าน ญาณกาทิญาณสูงดวงใส ประกอบโดยอุเบกขา มีสติตั้งมั่นเตี้ยงน้อมอยู่เป๋นสุขสำราญ ตนเจ้าสิทธัตถะได้เถิงแล้วยังตติญาณดวงนั้น เจ้าบำเพ็ญในจตุตญาณเหตุละเสียแล้วยังโลกิยสุขก็ดี โลกิยทุกข์เมื่อก่อนก็ดี เหตุใดระงับดับเสียยังโสมนัสสเวทนา ประกอบโดยอุเบกขาเวทนาอันหาบ่ได้ มีสติบริสุทธิ์ ส่วนนั้นว่าเจ้าสิทธัตถะมีใจ๋ตั้งมั่นบริสุทธิ์ ขาวผ่องใสงาม ปราศจากกิเลสตังหลายได้ 1,500 อันมีอุปกิเลสหากละไปแล้ว จึงบังเกิดใจ๋อ่อนน้อมตั้งอยู่ในกุศลกรรม บ่หวั่นไหวในโลก คำแปลประก๋านตนเจ้านั้นยังใจ๋ไปโดยปุพเพนิวาสญาณ อันระลึกฮู้ยังจากหลังโดยประก๋านดังนี้ ในก๋างคืนนั้นเจ้าก็ปรากฏดูแล้วดังนี้ ตี้นั้นเกิดมาในภวะอันมีจื้อดังนี้ ขั้วดังนี้ มีวรรณะขาวดำดังนี้ มีอาหารก๋านกิ๋นดังนี้ ก็ได้เสวยบุญ ย ยังสุขและตุ๊กข์อันนี้มีตี้สุดอายุประมาณเต้านั้น อันว่าผู้นั้นกันต๋ายจากอันนั้นก็ได้มาเกิดจาตินี้แหมเล่า โคตรและวรรณะดังนี้มี อาหารก๋านกิ๋นดังนี้ก็ได้เสวยยังสุขและตุ๊กข์สันนี้มีตี้สุดอายุประมาณเต้านี้ อันว่าผู้นั้นกันต๋ายจากภาวะอันนั้นระลึกฮู้แล้วยังปุพพะจาติหลังอันมีหลายจาติอันเป๋นกับโดยอาก๋านอันมีแต๊อันเป๋นประกอบโดย ปุพเพสำแดงอันเกิดมาเป๋นคนตะวันตนตลอดเถิงจาตินี้และยามนั้นเจ้า สิทธัตถะมีใจ๋นิ่มเตี้ยงมั่น มีใจ๋บริสุทธิ์ขาวผ่องใสงาม มีอุปกิเลสหากข้ามไปแล้วบังเกิดใจ๋ อ้วนอ่อนตั้งอยู่ในกุศลกรรมอันเดชะพระโตบ่หวั่นไหวในโลกธรรมแปดประก๋านเจ้า ก็น้อมใจ๋ไปโดยจตุปาทญาณ คือว่าปัญญาอันฮู้จุติปฏิสนธิแห่งสัตว์ตังหลาย ในมัชฌิมยามในกลางคืนนั้นเจ้าสิทธัตถะก็เล็งหันยังสัตว์ตังหลายโดยจักขุญาณตาทิพย์อันข้ามป๊นวิสัยแห่งคนและเตวดาตังหลายโดยประก๋านดังนี้ โพ โต ดูกราเพื่อนตังหลายเจ้าเฮา อันว่าสัตว์ฝูงนี้ประกอบมโนทุจริตอันขะเหนิงร้ายโดยกระทำผิดโดยต๋น ประกอบโดยวจีทุจริตกระทำร้ายโดยปาก ประกอบด้วยมโนทุจริตอันขะเหนิงร้ายโดยใจ๋ มักติเตียนยังอริยะเจ้าตังหลาย โดยมิจฉาทิฏฐิเป๋นผิด อันว่าคนและเตวดาตังหลายฝูงนั้น ก๋านม้างปัจจขันธ์ตังห้าก็ได้ไปเกิดในนรกเสวยตุ๊กข์อยู่ในอบายตังสี่ประก๋านนึ่ง คนฝูงใดประกอบไปโดยกายสุจริต วจีสุจริต และมโนสุจริต ก็ได้ติเตียนอริยะเจ้าตังหลาย เจ้าว่ากระทำกรรมอันดี คนตังหลายฝูงนั้นกันต๋ายไปแล้วก็จะได้ไปเกิดจั๊นฟ้าไปบนผู้ตี้สัตว์เจ้าตังหลายกฎหมายฮู้ยังสัตว์ตังหลายฝูงอันต๋ายต๋ายเกิดเกิด ฝูงป่วยไข้และเป๋นเตี้ย ต๋ายไปสู่ตี้ดีและตี้ฮ้าย โดยเหตุกรรมอันเขากระทำมานั้น จุประก๋านสันนี้แล้วก็นั่งนิโตนบ่หวั่นไหว ในโลกธรรมแปดประก๋าน มีจิตผ่องใสงามโดยญาณปัญญาแห่งต๋นเท่านั้นแถมเล่า ต๋นเจ้าก็กดแก่กฎหมายฮู้ยังสังขารธรรมอันท่องเที่ยวไปในวัฏสงสารว่ามีอวิชชาเป๋นปัจจัย คือเอาวิญญาณ มีสังขารเป๋นปัจจัย คือเอานามรูปเป๋นปัจจัย เอาผัสสะหก อายตนะหก เวทนาหก ผัสสะหก แต่หก เวทนาสาม คือเอาตัณหา ภวะใจ๋นั้นมีอุปาทานเป๋นปัจจัย คือเอาเกิด เกิดแก่ เจ็บ ต๋าย โศก ทุกข์ ปริเวทนาอันก๋างแก๊นเป๋นปัจจัย กิริยาอันเกิดแห่งหมู่กองตุ๊กข์ตังมวล หากเกิดมีแก่คนและสัตว์ตังหลายสันนี้แล นองว่าอันสังขารตังหลาย มีนิโรธ เสียยังสังขารธรรม โดยเหตุดับเสียยังวิญญาณสังขารตังเสียยังสังขารธรรม นามรูปนิโรโธ ดับเสียยังนามรูป ดับวิญญาณ ดับอายตนะหก ดับผัสสะหก ดับเวทนาหก ดับเวทนาและดับตัณหา ดับภวะ ดับอุปาทาน จาตินิโรโธ เหตุดับชาติอันเกิดมา ดับเสียยังราชะราคะความเฒ่าแก่ ขีญาอันดับเสียยังหมู่กองทุกข์ตังมวล ก็มีโดยประก๋านสันนี้ว่าอั้น โพธิสัตว์โต ส่วนว่าเจ้าสิทธัตถะเจ้าก็บังเกิดแล้วยังวิปัสสนาญาณอันใสส่องเกิด มหาวชิรญาณปัญญาอันผายเป๋นดังแก้วจิรเพชร อันลำเปิงหันยังคณะตังสามเป๋นของบ่มั่นบ่เตี้ยง ก็มาเป๋นตุ๊กข์ เป๋นของบ่ใจ้ของใผคนใดแม้ อันฮู้ปัจจยาก๋านเป๋นก้อนน้ำใจ้ๆ โดยประก๋านสันนี้แล ถัดนั้นเจ้าก็ได้เถิงโคตรกูลญาณ เจ้าก็ได้เถิงอนุโม อนุโลมญาณ เจ้าได้เถิงโสตาปัตติมรรคญาณ อันตัดเสียยังทิฏฐิกับตนเว จิกิจฉาอันหมดสลังสงสัย อันมีอนิจจาโลกคือเอาสังโยชนะหกตั๋ว เจ้าก็ได้เถิงโสดาปัตติมรรคญาณ ปัจจเวกขณญาณ ลำเปิงหันยังอริยสัจธรรมสี่โดยโสดาปัตติผลญาณ โดยปัจจเวกขณญาณ อันท่องเตียวไปมาในวัฏสงสาร อันนี้ก็มาเป๋นตุ๊กข์เป๋นธรรมตั๋วฮ้าย อันหื้อบังเกิดยังตุ๊กข์ อันว่าสังขารธรรม อันนี้คือนิพพานเจ้า อันนี้อันดับตุ๊กข์กองปฏิบัติ อันนี้ก็มาเป๋นกองหื้อดับเสียยังตุ๊กข์เจ้า ก็ฮู้ยัง ยังตี้นักก็บังเกิดวิปัสสนาญาณ อันใสส่องส่องถือเอาลักขณญาณตังสามเป๋นอารมณ์สิ่งเดียว ถัดแต่นั้นเล่าเจ้าเถิงอนุโมทนาญาณ โลโมทญาณ อันใสส่องก็ได้เถิงสกิทาคา อันตัดราคะเล็งหันอริยสัจธรรมตังสี่โดย สติกังกานิมังคัญญาณดวงประเสริฐ โดยปัจเจกญาณดวงนี้ อันว่าสังขาร อันนี้ก็มาเป๋นตุ๊กข์ตัณหาธรรมตั๋วฮ้าย หื้อบังเกิดยังตุ๊กข์สังขารธรรม หื้อดับเสียยังตุ๊กข์อันกองปฏิบัติ อันนี้เป๋นกองปฏิบัติ อันกองตั๋วแทนแลเจ้าแผ่คมหมาย ผู้ได้บังเกิดวิปัสสนาญาณ โดยอันหื้อเอาลักขณะตังสามและสังขารธรรมเป๋นอารมณ์ ตัดนั้นเจ้าก็ได้เถิงอนาคามีมัคคญาณ มีอาก๋านอันตัดเสียยังกามราคะและพยาบาท ก็ได้เถิงอนาคามีผลญาณ ตัดนั้นเล่าเจ้าก็ได้เถิงปัจเจเวกขณญาณ เล็งหันอริยสัจตังสี่ อันว่าสังขารจะเป๋นตุ๊กข์ ส่วนตัณหาธรรมตั๋วฮ้าย หื้อบังเกิดตุ๊กข์ อันสังขารธรรมตังหลายคือ นิพพานอันดับทุกข์ของพระเกวัฏอันนี้ก็มาเป๋นกองหื้อดับทุกข์ ต๋นเจ้าก็ฮู้ยิ่งนัก จึงบังเกิดวิปัสสนาญาณ อันถืออาราธนาตังสามเป๋นอารมณ์ ว่าฝ่ายลมแต๊สิ่งเดียว เจ้าก็ได้เถิงอนุโลมญาณและอรหันตมรรคญาณ คือภาวะผญาอันขาวผ่องผ่องสวยงาม เจ้าก็ได้เถิงสัพพัญญูตญาณอันเป๋นปฐมแห่งผญา สัพพัญญูตญาณเหตุละเสียแล้วเสร็จสลอด เจ้าได้เถิงอรหันตผลญาณ ปัจเจ ปัจจเวกขณญาณ โพธิสัตโต อันว่าโพธิสัตว์เจ้าก็หันยังอริยสัจธรรมตังสี่โดยมรรคญาณอันนั้นโดยปัจเจเวกขณญาณ กล่าวคือมญาสัพพัญญูตญาณอันเล็งหันโดยดี ต๋ามอันเกิดมีอันบริสุทธิ์โดยอาก๋านดังนี้ อันว่าก๋านท่องเตียวในวัฏสงสารพระอริยะเจ้า เล็งหันว่าก็มาเป๋นตุ๊กข์ เปิ้นแขวนกฎหมายฮู้แล้ว อันว่าตัณหาทำตั๋วฮ้ายอริยสัจเจ้า ตังหลายหากเล็งหันแล้วแล เจ้าสิทธัตถะก็กฎหมายฮู้แล้ว จึงได้เป๋นพระญาสัพพัญญูสัมมาสัมพุทธะ คือได้ตรัสยิ่งนักเป๋นสัพพัญญู ตญาณเป๋นอุดมในโลกอันเป๋นกับโดยเทวโลก อันเป๋นกับโดยมารพรหม สมณพราหมณ์และหมู่เตวดาและหมู่มนุษย์ตังหลาย อันว่าผญาอันเล็งหันยังเกิดมีแก่พระพุทธเจ้า ตรัสว่าดังนี้ อันว่ากูมีมุตติธรรมอันเป๋นจากสงสารแห่งกูก็ปางสุดซ้อยไปมาแต่นั้นเจ้า สิทธัตถะก็นำเอาความจมจื้นยินดี ไปสู่เมืองสาวัตถีเจ้า ก็มีจะแลนา นี่จงอากังอยู่ในพุทธโลกเจ้าในกาละตุมมาเถิด พระพุทธเจ้าต๋นใดนั้นแล พระนิพพานเจติยะโลกนึ่ง เปื้อหื้อเป๋นตี้สักการะปู๋จาไหว้สา แห่งคนและเตวดาตังหลาย บนแต้นแก้วบัลลังก์ก๋าง เปิ้นเก๊าไม้สะหลีมหาโพธิสัตว์เจ้า คนอันนั้นจงมาตั้งอยู่ในพุทธปิมปาสาโลกเจ้า ตลอดเสี้ยง 5,000 พระวัสสานี้เต๊อะ พระพุทธเจ้า บ่ได้ละเสียยังคุณอันใหญ่ ยังจากมัทสะแห่งอันเดียว เดินจงกรมของคุณอันนั้น จงมาตั้งอยู่ในพุทธปิมปาสาโลกเจ้า องค์เก่าองค์ใหม่และองค์น้อย ตลอดต่อเต้ารอด 5,000 พระวัสสา แต่เต๊อะนา พระเขาว่า พระเขาว่าอันว่าพระพุทธเจ้าอนุสริตว่า ระลึกฮู้แล้วยังอภิธรรมา เจ็ดกัมภีร์ในเฮือนแล้ว ความเจ็ดโดยญาณอันใดตังชะนัง ญาณอันนั้นนี้ธรรมตู จงมาตั้งอยู่ใน พุทธเจ้าตลอดเสี้ยง 5,000 พระวัสสานี้เต๊อะ พระเขาว่าอันว่าพระพุทธเจ้าได้แล้วยังคุณอันนั้นได้แต่เก๊าไม้อัจฉา วารานิโค 7 วัน คุณแห่งพระพุทธเจ้าต๋นนั้น ติฏฐันตุ จงมาตั้งอยู่ในพุทธรูปเจ้าปิมปา จะหลาบเสี้ยงหา อาปานภาวสาสแต่เต๊อะ บุญอันใดพระพุทธเจ้าได้บำเพ็ญใน สารโมจะได้ควร 7 วัน ตังปุณณัง ขออาราธนาบุญเจ้าอันนึ่ง จงมาตั้งอยู่ในพุทธรูปเจ้า จะหลาบเสี้ยงหา ปานภาวสาสแต่เต๊อะ พุทโธ อันว่าพระพุทธเจ้ากลับคืนมาสู่อัจฉพรา นิโคแล้วยังเกิดใจ๋ใค่เตสนาธรรม 84,000 ขันธ์ธรรมตังหลาย ผู้นั้นติทันโต จงมาตั้งอยู่ในพุทธปิมปาเจ้าญา วัฏสนัง ตลอดเสี้ยงหา ปานภาวสาสแต่เต๊อะ มหา พรหมอันเขาอาราธนาพระพุทธเจ้าเตสนาธรรม ติทันโต จงมาตั้งอยู่ในพุทธรูปเจ้านี้เต๊อะ ตลอดเสี้ยงหา ปานภาวสาสเต๊อะ พระพุทธเจ้าเสด็จไปสู่เมืองปาราณสี เตสนาธรรมจักโดยญาณอันใด ขอญาณอันนั้นจงมาตั้งอยู่ในพระพุทธรูปเจ้า ทั้งองค์เก่า องค์ใหม่และองค์น้อย เจ้านี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า อยู่ในวัสสาในเมฆยวันเจ้า กัญญาสกุลบุตร หื้อบวชแล้วโดยญาณอันใด ขอญาณอันนั้นจงมาตั้งอยู่ในพระพุทธรูปเจ้านี้เต๊อะ พระกล่าวว่า อันว่าพระพุทธเจ้าเตสนาสอนยังปริพาชก มีโกโลเวกัสสปะเป๋นต้น และปี้น้องกับตังบริวารญาณเนนา ขอญาณอันนั้นจงมาตั้งอยู่ในพุทธรูปเจ้านี้ตลอดหา ปานภาวสาสแต่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าเสด็จไปสู่เมืองกบิลพัสดุ์ เพื่อสั่งสอนหมู่ญาติกา สำแดงญาณอภินิหารสยองขึ้นไปสู่ปัสสุอากาศก๋างหาว เตียวจงกรมแก้ว ในอากาศอันแล้วอันแก้วบริสุทธิ์วันนั้น โดยญาณอันใด ขออาราธนาญาณ ญาณอันนั้น ติทันโต จงมาตั้งอยู่ในพุทธรูปเจ้า ทั้งองค์เก่าองค์ใหม่องค์น้อย ในอุโบสถหลังนี้เจ้า ตลอดเสี้ยงหา ปานภาวสาสเต๊อะ มหาสารีบุตรเห็นเจ้ามาถามพุทธจารี พระพุทธเจ้าตึงเตสนาอริยปิฎกะโดยญาณอันใด ขอญาณอันนั้นจงมาอยู่ในพุทธรูปเจ้า ในพระอุโบสถหลังไหนหลังนี้ เสี้ยงหา ปานภาวสาสเต๊อะ โส ภะคะวา อันว่าเจ้าต๋นพระต๋นแผ่มารเสด็จลงมาจากอากาศ นั่งอยู่เหนืออาสนะอันประเสริฐตี้เก๊าไม้ม่วงแล้ว เตสนาธรรมแก่พญาสากยราชเจ้า เปื้อหื้อเขาตังหลายไหว้ต๋นด้วยญาณอันใด ขอญาณอันนั้นจงมาตั้งอยู่ในพุทธรูปเจ้าองค์นี้ ตี้ตั้งในอุโบสถหลังนี้เต๊อะ โส ภะคะวา อันว่าเจ้าปรารภยังหาฝุ่นบุคลปัตก็เตสนา ยังมหาเวสสันตราชเจ้า กาละในกาละนั้นด้วยญาณอันใด ขอญาณอันนั้นจงมาตั้งอยู่ในพุทธรูปเจ้า สารูปเจ้า องค์ใหม่องค์ใหญ่องค์น้อย ตลอด 5,000 พระวรรษาเต๊อะ ตถา ในกาละนั้นพระพุทธเจ้า เสด็จไปสู่เมืองสาวัตถี ยังอยู่ในป่าเจตวันอาราม พระต๋นมีมหากรุณายังเอา เอาอาราธนาแห่งนายอานันทะเป๋นตี้ กัสสะ เตสิตัง ก็เตสนายังธรรมโปรดคนและเตวดาตังหลาย โดยญาณอันใดต๋ามจั้นนั้น ขอญาณอันนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในพระพุทธรูปเจ้าองค์นี้แต๊เต๊อะ พระพุทธเจ้าเตสนาธรรมมาเป๋นหิตะ เป๋นคุณแก่สัตว์ตังหลาย ตังธัมมัง ขอธรรมะตังมวลฝูงนั้นจุ่งมาตั้งอยู่ในสารูปเจ้าองค์เก่าองค์ใหม่องค์น้อย อันปฏิสันถารในพระอุโบสถหลังนี้ ตลอดต่อเต้า 5000 พระวัสสาเต๊อะ พุทโธ อันว่าเจ้ากั๋นตำบทธรรมว่าเก้อันประเสริฐ ก็เตสนาธรรมอันประเสริฐโดยอันบ่เสสะลอ ก็ตรัสไว้แล้วยังกุลบุตรบวชอยู่ใน ก็ประเสริฐเป๋นพระธรรมะหัวตี้เตโวเตวดาตังหลายก็ได้ยังคุณก็ดี อันเป๋นกับโดยอินทร์พรหม อันเป๋นกับโดยมาร ขอเตวดาตังหลายฝูงนั้น รักขันตุ จงมาอยู่ตังฮักษา ยังสารูปเจ้าตี้ในพระอุโบสถของวัดแห่งเฮือนไตรตี้นี้ สาธกรรมอันเป๋นกับโดยศาสนัง อันเป๋นกับโดยศาสนา ตลอดเสี้ยง 5000 พระวัสสา อัฏฐายะ เปื้อเป๋นประโยชนะแก่คนและเตวดาตังหลาย ตลอด 5000 พระวัสสาแต๊เต๊อะ ทัสสะวะจะนัง พุทธาภิเษกะสามัตตัง อันกล่าวยังพุทธาภิเษกอันประดับประดาโดยคาถามีโดย 38 พระคาถาอันเฉพาะคนเกิดในเดือนจัตตา ผู้เกิดในเดือนเก้า เนติตัง เตสนายังธรรมพุทธาภิเษกอบรมสมโภชยังพระอุโบสถหลังใหม่ พระสารูปเจ้าองค์เก่า องค์ใหม่องค์น้อย ทิฏฐิตัง ก็บังคมสมเร็จเสด็จ สาธุ ครับ พ่อแม่พี่น้องหมู่เจ้าข้าตังหลาย ก็ได้ฟังธรรมเทศนานะครับ พุทธาภิเษกเป๋นตี้บริบูรณ์แล้ว วันนี้ก็เจิญนะครับ อุทิศยะ สรันพานิช ประเคนกัณฑ์เต้นะครับ เจิญเลย สาธุ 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 พ่อแม่พี่น้องศรัทธาอยู่ตังลุ่มตังล่าง พนมมือเด้อ วันนี้องค์เทพจะได้ปั๋นปอน ปั๋นโจคปั๋นใจ๋ ด้วยกับบรรดาพ่อแม่พี่น้องศรัทธาตึงหมู่ตึงมวลนะครับ ครับ ปอนเด้อ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะโต ธัมโม พุทธมังคะละมังคะมะ สัพพะทุกขา สัพพะพยา สัพพะโรคา ปะมุจจันติ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ปะติสามิ สมณะศรัทธาและมูลศรัทธาตังหลาย ตึงภายในและภายนอก ภายในประกอบไปด้วยอาจารย์พระครูวิรัญ สุภัทรา เจ้าคณะตำบลแม่ปุง แม่เงิน เจ้าอาวาสวัดแม่เงินใต้ ณ ที่นี้ บุญแปดร้อยบุญโญพิเศษ และตลอดถึงครูบาอาจารย์ พี่น้องศรัทธาตี้จ้องมองว่าคนนักศีลนักบุญนักธรรมตังหลาย บัดนี้ตัวพวกข้าตังหลาย อันเป๋นลูกศิษย์สารีสัพพัญญูพุทธเจ้า มาเตสนายังธรรมอบรมสมโภชยังพระอุโบสถหลังใหม่ ตลอดถึงสาธุเจ้าตังองค์เก่าองค์ใหม่และองค์น้อย เปื้อจะมาประกอบพิธีเปื้อเป๋นสิริมงคลกับมูลศรัทธาตังหลาย ตลอดถึงตางเจ้าภาพเฒ่า ตลอดถึงพี่น้องศรัทธาตี้จ้องมองว่าวาสนาแต่ติลีเตโจปนิกรรมะ กำพร้าพนาหากมีด้วยประก๋านสันใด อันก็ดีสมิสันตุของศรัทธาตังหลาย จุ่งอุดมสมสลา ป วุฒิทุกอย่างทุกประก๋านนั้น จุ่งจะมีเตโจปฏิกรรมะกำปรารถนาหามิด้วยประก๋านสันใด อันสวิงสวิสันตุ ขอองค์ราชธาตังหลายจงอุดมสมสละวุฒิทุกเรื่องทุกประก๋าน แม่นว่าฮี้ก็หื้อปันมา แม่นว่าหาก็หื้อปันได้ ฮู้จักกิ๋น ฮู้จักไว้ ฮู้จักใจ๊ ฮู้จักตาน มีความสุขปานวางใจ๋ สรรพเครื่องโภคะ ผู้มีพละก๋ำลังแน่นหนา เหมือนจ๊างแก้วพระเวสสันดรว่าสันนี้ แต๊ดีหลี พุทธะฮักษา ธัมมะฮักษา สังฆะฮักษา พุทธะกัณหะ ธัมมะกัณหะ สังฆะกัณหะ จยสิทธิ ภวันตุ โว ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ กระผมในนามตัวแทนศรัทธาของวัดพระเวสเนี่ยนะครับ ก็ขอขอบคุณนะครับ สาธุนะ ตี้ได้มีเมตตา ตี้ได้มาโปรดเมตตานะ ตี้นำตี้ทำพุทธาภิเษกนะครับ เพื่อสนองศรัทธาพ่อแม่พี่น้องตึงหมู่ตึงมวลนะครับ ได้รับฟังกั๋นนะครับ พุทธาภิเษกเป๋นธรรมตี้ คือธรรมตี้ดี อยู่เย็นเป๋นสุขพี่น้องครับ ได้ฟังพระธรรมเทศนาจากตุ๊น้านะ เป๋นธรรมผูกตี้สองนะครับ เดี๋ยวได้ฟังพระธรรมเทศนาผูกตี้สามต่อไปพี่น้องครับ